분배기 다시 부분적으로 구조 변경 및 교체, 온도 조절기, 무선 온도 조절기, 구동기 전체 교체. 작업한 지 얼마 안 됐습니다. 여기는. 복잡합니다. 분배기 공급 한수 배관 바꿨고요. 정유랑 교체 새로 하고, 이번에 유랑 밸브랑 각방 밸브랑 구동기, 무선 경동 나비엔 무선 온도 조절기까지 이렇게 시공했습니다. 온도 조절기는 무선으로 이번에 작동을 했고요. 자, 여기 메인 거실, 그 다음에는 각방으로 조절이 가능합니다. 난방 전반적인 마감 끝나고 바닥, 여기는 기존에 싱크대가 이쪽에 있었는데 이쪽으로 옮기면서 전체적으로 배관을 새로 다 걷어내고 새로 배관을 정리를 했습니다. 거실 배관 2개 들어가서 좌측 우측 나눠져 있고요. 우측이 난방이 잘 안됐습니다. 지금 들어오고 있고요. 여기는 아기방, 컴퓨터방, 안방 쪽까지. 안방은 배관 2개 들어갔고요. 여기 옷방에다가 세탁기까지 설치를 하셨네요. 이쪽까지 배관 다 깔려서 들어오게 해드렸습니다.